안녕하세요. 상품 바구니입니다. 오늘도 여러분들이 관심 있어 하시는 제품만 모아서 1위부터 10위까지 제품을 간단 명료하게 정리했습니다. 상품 추천 기준은 쿠팡 랭킹 기준으로 정리했습니다. 상품 선택 시 제품 설명과 함께 상품평 꼭 확인하시고요. 선택에 있어 고민 중이라면 먼저 5위부터 1위까지 제품을 먼저 보시는 것도 구매 선택하는 데 있어 도움이 될 것 같습니다. 상품 가격 정보는 업로드 날짜에 따라 가격이 변동이 있을 수 있고 추가적인 카드 할인 혜택도 있을 수 있습니다. 구매 링크는 댓글에 정리했습니다. 오늘의 영상은 여기까지입니다. 제 영상이 도움이 되셨다면 구독과 좋아요 감사합니다.